มันก็สุดๆแล้ว ชีวิตกูมันก็ดิ่งสุดแล้ว กูน่ะมันก็สุดๆแล้ว ชีวิตกูมันก็ดิ่งสุดแล้ว กูน่ะมันก็สุดๆแล้ว ชีวิตกูมันก็ดิ่งสุดแล้ว ข้อยบ่ได้มีใด ข้อยไปติดหนี้ร้านค้าคือกัน แนวอยากแนวกินข้อยบ่มีหรอก เขาไปจ่ายสองสามมื้อ ข้อยไปจ่าย ข้อยได้เงินข้อยก็ไปจ่าย ติดมานม บางเทื่อนมเบิดก็ไปติดมา ข้อยก็ติดหนี้กินคือกันได้พี่น้องเอ้ย ข้อยทุกข์ข้อยยาก แต่ข้อยบ่ยุ่งกับไผ ข้อยบ่มาสาระแนด่าไผ ว่าซั่นซะ บ่ได้อยากได้แสง บ่ได้หิวแสงปานนั้น บ่ได้อยากยุ่งเรื่องของไผ ไผสิหั่งสิรวยก็เรื่องของเขา เขาบ่ได้เอามาให้ข้อยกิน ข้อยออนซอนแต่ผู้ให้ข้อยกิน ผู้เพิ่นเมตตาสงสารครอบครัวข้อย แค่นั้นเอง ข้อยสิบอกให้ซะเด้อ เข้าใจไว้ซะ กูทุกข์กูยาก กูบ่ได้วุ่นวายกับไผเด้อ มีแต่คนมาเกาะกระแสกูเด้อ กูสิบอกให้ซะเด้อ มีแต่คนมาเกาะกูเด้อ กูบ่ดังดอก หาจักเป็นหยังมาเกาะกู ด่ากูบ่ได้ยอดวิว ด่าคนอื่นบ่ได้ยอด จักเป็นอะไร สรุปแล้วจักผู้ใดนิยมชมชอบกว่ากัน กูก็ยังบ่ฮู้จักเรื่องแบบนี้ หยุดด่ากู หาหมาตัวหนึ่งสิเข้าไปให้กำลังใจยังบ่มี ว่าซั่นซะ นี่กูว่าหล่อนแล้วเถาะ กูละภูมิใจหลาย สูมาจอบเบิ่งชีวิตกูนี่ ถึงกูสิตกต่ำ คือสูว่า โอ้ ดีใจมึงตกต่ำ มึงถึงจุดนี้ได้ยังไง จุดของกู กูก็ได้กินข้าวได้ล่ะ กูบ่ได้ไปขอทานไผได้ล่ะ ก็เฮ็ดยูทูบไปได้ล่ะ